హలో గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్. అనంతపురంలో మొత్తం అంతా కవర్ చేస్తున్నాం, ఎక్కడ ఏం వాటర్ ఎలా ఉందని చెప్పేసి. సో ఈరోజు నుంచి పొద్దునుంచి ఎక్కువ నాకు సోమనాథ్ నగర్, రంగస్వామి నగర్ కూడా తెలియదు, అవి కూడా కవర్ చేయండి అని చెప్తున్నారు ఎక్కువ. సో ప్రజెంట్ మనం రంగస్వామి నగర్ దగ్గర ఉన్నాము. ఇక్కడంతా చూడండి వరద బాధితులు. అసలు ఇక్కడ ఫుల్, ఇక్కడ కూడా మొత్తం నిండిపోయాయి మొత్తం అంతా. టెంపుల్ అయితే ఇక్కడ సేమ్ అంతా సగం దాకా టెంపుల్ నిండిపోయాయి, నడుం దాకా లోతుంది. కుదిరితే అక్కడి దాకా వెళ్ళాం మనం. ఇక్కడ మొత్తం అంతా ఇంట్లో అంతా నీళ్ళు దూరేసాయి లోపలంతా. సో వీళ్ళకి ఫుడ్ అది ఎలా ఏమో, అసలు కరెంట్ అయితే అస్సలు లేదు. కొత్త వాళ్ళు చూసే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. అనంతపూర్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. 50,000 సబ్స్క్రైబర్స్ దగ్గరలో ఉన్నాం మనం. అలాగే వీడియోకి లైక్ వేసి షేర్ చేయండి, చాలామంది తెలుసుకుంటారు. చూడండి వాటర్ ఇళ్ళలో వెళ్ళిపోయినాయి, ఇంకా తక్కువే. మనం ఇంకా ముందుకు వెళ్ళాము, చాలా ఉంది. సో ఇటువైపు అంతా రంగస్వామి నగర్. ఇంకా స్ట్రైట్గా వెళ్ళి మనం రైట్ తీసుకుంటే 4th రోడ్ 5th రోడ్ వస్తుంది. సో ఇలా ఇప్పుడు మనం ముందుకు వెళ్దాం. చూడండి అక్కడ నడుము దాకా వాటర్ ఉన్నాయి. అలాగే అక్కడంతా టెంపుల్స్ అంతా మునిగిపోయింది అనమాట. ఓకేనా, ఇంకా స్టార్టింగ్లో చూడండి మోకాల దాకా నీళ్ళు ఎలా ఉన్నాయో. స్టార్టింగ్ అయిపోయింది, మనం అక్కడికి వెళ్దాము. చూడండి మోకాలు పైకి వరకు వస్తున్నాయి నీళ్ళు. ఇక్కడ గుంతలు ఏమున్నాయో ఏమో చూద్దాం ముందుకెళ్ళి. మనం ముందుకు వెళ్తున్నాం. చూడండి నడుము దాకా అక్కడ వస్తున్నారు. ఇక్కడ చూడండి ఎలా ఉందో టెంపుల్. వామ్మో, ఇది కూడా టెంపుల్ నిండిపోయింది. ఇది నాగులకట్ట. చూడండి నాగులకట్ట ఫుల్ అయిపోయింది, ఇంకొంచెం గ్యాప్ ఉంది అంతే. ఇంకా అది కూడా నిండిపోతే ఇంకా పైకి వచ్చేస్తాయి నీళ్ళు. ఇంకా అవతల ఉండే వాళ్ళ ఇల్లు హౌసెస్ పరిస్థితి చాలా దారుణంగా ఉంటుంది. అక్కడ చూడండి డోర్స్, గ్రీన్ డోర్స్ ఉన్నాయి, అక్కడ నిండిపోయింది. ఇది టెంపుల్. సో వీళ్ళు వస్తున్నారు, మోకాలు దాటి ఇంకా పైకి వస్తున్న నీళ్ళు అనేది. ముందుకెళ్తే నా ఫుల్ పైకి వరకా? ఓకే, లేదు ఆ టెంపుల్ వరకే ఫ్రెండ్స్. నడుము దాటి పైకి దాకా వచ్చే నీళ్ళు మాకు ఇప్పుడు. చూడండి ఆ కింద డ్రమ్ మొత్తం నిండిపోయింది. కింద డ్రమ్ నిండిపోయి పైన ఇక్కడ ఇలా ఉంది. ఈ బైక్ చూడండి, ఇప్పుడు ఆ బైక్ ఎంతైతే నీళ్ళు ఫుల్గా ఉన్నాయో ఇప్పుడు మేము ఆ పరిస్థితిలో ఇక్కడ ఉండి వీడియో తీస్తున్నాము. ఓకే, ఇక్కడ ఒక టెంపుల్ ఉంది, అమ్మవారి టెంపుల్. సో అక్కడ నేను వస్తున్నాను. అదే ఇక్కడ ఈ బైక్ చూడండి ఎలా ఉందో. అలాగే ఇక్కడ హౌస్ మొత్తం లోపల నీళ్ళు. సగం గేట్ చూడండి, అసలు సగం గేటా లేదంటే 70% గేట్ నిండిపోయింది. ఫ్రెండ్స్ రంగస్వామి నగర్ చాలా ముందుకు వచ్చాము. చూడండి ఇక్కడ దాకా వాటర్, ఇక్కడ టెంపుల్ కూడా నిండిపోయింది. అన్న ఇంకా ముందుకు వెళ్తే ఎట్లా? ఫుల్ డేంజర్ అక్కడ, చాలా డేంజర్ గా ఉంది. ముందర నడువంక అనేది ఉంది మాకి, వంక అనేది. దానివల్లే మాకు ఈ ప్రభావాలన్నీ చాలా ఇబ్బందికరంగా ఉంది. 3 రోజుల నుంచి మేము ఇది చూస్తూనే ఉన్నాం. పొద్దున వచ్చిందంటే వర్షము, కింద సాయంత్రానికల్లా తగ్గిపోతుంది, మళ్ళీ సాయంత్రం పెరుగుతుంది. ఇలా జరగడం వల్ల గవర్నమెంట్ మాకు ఇక్కడ నుంచి వెళ్ళమని చెప్పి హెచ్చరికలు జారీ చేశారు. వాళ్ళ నుంచి కూడా మాకు సపోర్ట్ చాలానే ఉంది. వాళ్ళు వస్తున్నారు, చాలా ఏజ్డ్ పర్సన్స్ని వాళ్ళని మాకు హెల్ప్ చేస్తున్నారు. టయానికి భోజనాలు అందించేటివి ఆ విధంగా కూడా మాకు హెల్ప్ ఉంది, నో ప్రాబ్లం. ఇప్పుడు చాలా మంది వరకు అంతా అక్కడ నుంచి వంక దగ్గర ఉన్నంత వరకు అంతా వచ్చేసారు బయటికి, నో ప్రాబ్లం. ఇంతవరకు అయితే నో ప్రాబ్లం. కరెంట్ ఇప్పుడు ఉండే పరిస్థితుల వల్ల మనకి షాక్ కొట్టినా చాలా మంది ఇబ్బందిగా ఉంటుంది. ఇంకా ముందుకు వెళ్ళొద్దంటారా? వద్దంటారు, ఇక్కడ చాలా డేంజరా. సో టెంపుల్ చూడండి, టెంపుల్ మనకు అమ్మవారి గుడి మొత్తం లోపల వెళ్ళిపోయిన నీళ్ళన్నీ. నాకు చూడండి ఎక్కడి దాకా వచ్చాయో, కడుపు అదే ఏమంటారు నడుము దగ్గరికి వచ్చేసాయి. వామ్మో, ఇక్కడ రోడ్ ఎలా ఉందో గుంతలో నాకు తెలీదు. ఎప్పుడో తక్కువ ఇక్కడ రావడము. మన యూట్యూబ్ స్టిక్ కూడా మునిగిపోయింది. ఎక్కడ గుంతలు వచ్చి పడిపోతామేమో, మొబైల్ మైక్స్ ఉన్నాయి నానిపోతాయేమో. సో మీకోసం రిస్క్ చేసి వస్తున్నాము. ఓకే, ఇక్కడ అమ్మవారి గుడి ఉంది, ఇక్కడ ఫుల్ నిండిపోయింది. చూద్దాం రండి. చూడండి టెంపుల్ మొత్తం నిండిపోయింది. వామ్మో, అమ్మవారి టెంపుల్ నిండిపోయింది చూడండి అక్కడ. చూడండి పాకెట్లో ఏం లేవు, లేకుంటే ఫుల్ అనిపోతుండే. సరే నేను టెంపుల్ నేను తీస్తారా ఫ్రెండ్స్. చూడండి ఈ ముందరే మనకు వంక వస్తుంది అనమాట. ఆ వంక వల్లనే ఇది అంతా వాటర్. ఇక్కడ చూడండి ఈత కొడుతున్నారు, అక్కడ స్విమ్మింగ్ చేస్తున్నారు. అలాగే అమ్మవారి టెంపుల్ చూడండి మునిగిపోయింది ఇక్కడంతా.
అవును, ఇక్కడ ఏమున్నాయో తెలియదు. ఇక్కడ కింద ఎటువైపు వెళ్ళాలో తెలియడం లేదు. సో స్విమ్మింగ్ చేస్తున్నారు. నాకు స్విమ్మింగ్ వచ్చి నేను తీయాలంది నాకు. ఫుల్గా నిండిపోయింది అసలు. అదే అక్కడ ముందరంది వంక ఫుల్ ఫోర్స్లో వెళ్తున్నాయి అనమాట వాటర్. సో అక్కడ ప్రభావమే ఇది. ముందుకు వెళ్ళకండి, చాలా డేంజర్ అని చెప్తున్నారు. ఇప్పుడే నడుము దాకా వచ్చేసాయి నీళ్ళు. చూడండి ఫోర్స్ మీకు కనబడట్లేదేమో. ఓ మెడ వరకు వస్తాయా? బాబా ఓకే. చూడండి ఫ్రెండ్స్, రంగస్వామి నగర్ దగ్గర స్విమ్మింగ్ చేస్తున్నారు. ఇక్కడ సో ఇక్కడ హౌస్లో ఇలా ఉంది. సో ఇది ఫ్రెండ్స్ వీడియో చూసారు కదా. ఇక్కడ చూడండి ఎక్కడ దాకా నీళ్ళు ఉన్నాయో. సో 2-3 డేస్ నుంచి నేను ఫస్ట్ టైం ఇలా ఇంతవరకు వాటర్లో ఉండి నేను కవర్ చేయడం వీడియో. సో ఇలా ఉంటుంది. ఇక్కడ అమ్మవారి చీపేట్ల సైడ్ కొంచెము అమ్మవారి టెంపుల్ అయితే నిండిపోయింది ఫుల్గా. చూడండి చాలా దారుణమైన పరిస్థితి రంగస్వామి నగర్లో. నాకు తెలిసి అనంతపురంలో ఎక్కువ ఇక్కడే అనిపిస్తుంది. మరి ఇంకా ఎక్కడన్నా ఉంటే నాకు కామెంట్ చేయండి. చూడండి ఇక్కడ దాకా ఫస్ట్ టైం ఇక్కడ దిగడం ఇంతవరకు. ఓకేనా? సో నాతో పాటు మా సిస్టర్ కూడా వచ్చింది కెమెరా తీయడానికి. నిజంగా హ్యాట్స్ ఆఫ్ చెప్పాలి, ఒక లేడీస్ అయినా వచ్చింది నాతో పాటు, మా సిస్టరు. చాలా బాగుంది. నాకు స్విమ్మింగ్ వచ్చి చేయాలనుంది, కానీ మైక్ మొబైల్ చేయొచ్చు. అయ్యా సరే నేను తీస్తాను. బాగా కాలనీ వాసులు బాగా ఎంజాయ్ చేస్తున్నారు. 5వ రోడ్ నుంచి ఇక్కడికి వస్తున్నారు ఇట్లా. ఓకే, 5వ రోడ్ ఇంటి నుంచి ఇట్లా వస్తున్నారు వీళ్ళు. ఓకే, సో ఇలా 5వ రోడ్ నుంచి వస్తున్నారండి వీళ్ళు. సో ముఖ్యంగా ఈ టెంపుల్ చూడండి నిండిపోయింది. సో రంగస్వామి నగర్ చాలా డేంజరస్గా ఉంది. ఇక్కడ అంతా మా సిస్టర్ కెమెరామెన్గా మన కోసం ఇలా మీరు అన్నం పంచుతున్నారు ఫుడ్. సో మంచి ఆలోచన. చాలామంది ముందుకు వచ్చి ఇలా పంచాలి వరద బాధితులకి. ఎందుకంటే ఎవరో వస్తారు ఏంటో అని మొత్తం ఇళ్ళలో అంతా నీళ్ళు వెళ్ళిపోయి ధాన్యాలు బియ్యము మొత్తం అంతా బట్టలు అంతా నానిపోతున్నాయి కదా. సో అలాంటి వాళ్ళకి ఇలా హెల్ప్ చేస్తే చాలా మంచిది. ఏం చేస్తుంటారు మీరు? నేను ఆటో డ్రైవర్. ఓకే, చూడండి ఇలా ఆటో డ్రైవర్ వచ్చి ముందుకు వచ్చారు. ఇలా చాలామంది రావాలి. ఈ పొద్దు వరకు ఇంకా పంచారా? పొద్దు నుంచి నిన్న లేదు, ఈ పొద్దు ఈరోజు పంచి ఈరోజు నుండి స్టార్ట్ చేశారు. ఏం రైస్ ఇది? టమాటో రైస్. సో అందరికి ఇలా టమాటో రైస్ పంచుతున్నారు. ఒకరికి 2, 3 తీసుకుంటున్నారు. పొద్దు నుంచి ఇదేనా వర్క్? పొద్దు నుండి ఇదే. ఎక్కడ పంచారు? ఇక్కడ మన 6th రోడ్డు ప్లస్ ఇక్కడ సోమనాథ్ నగర్, రజక్ నగర్ కూడా వెళ్ళాలనుకుంటున్నాం. కాకపోతే వాటర్ ఎక్కువ ఉన్నాయని చెప్పి వెళ్ళలేదు. ఓకే, సో చాలా మంచి జాబ్ చేస్తున్నారు. థ్యాంక్ యూ సో మచ్. మీ ఫ్రెండ్సా? గిరి, ఓకే నిరంజన్. ఓకే హ్యాపీ మీలా. ఓకే.